살 좀 빼면 그거는 좀 하시다가 살을 뺐으면 빼면 확실히 더 골진 않고 덜 골 확률이 높아요. 안녕하세요. 오늘은 제가 병원에 좀 가려고 해요. 병원에 가서 좀 제가 코골이 많이 하거든요. 그것 때문에 좀 걱정이 돼서 검사를 받아보려고 합니다. 코골이가 너무 심해요. 옆에 방까지 다 들릴 수도 있어요. 진짜 그 정도로 심해서 한번 검사를 받아보고 수술이 필요하다고 하면 전 수술은 별로, 양압기 같은 경우는 그래도 평생 착용해야 되는 게 맞지만 좀 생각을 좀 해보려고요. 방금 밥을 먹었고 이제 씻고 한 40분 뒤에 출발할 예정입니다. 조심히 한번 갔다 올게요. 빠이. 지금 큰일 났어요. 나 도착하면 전화를 해야 되는데 그 명함을 또 안 가져왔어. 어떡하지 이거? 일단은 제 생각으로는 전화를 할 거예요. 그쪽에서. 그러길 바라야죠. 또 한번 가보겠습니다. 다행히도 지금 병원에서 연락이 와가지고 번호가 생겼어요. 지금 병원에 도착하면 누구한테 전화해야 되나 좀 고민이 많았는데 그 문제는 해결이 됐고 이제 검사만 잘 받으면 될 것 같습니다. 좀 늦어도 상관이 없다고 하니까 다행인 것 같아요. 이제 검사할 때 제가 한번 더 찍도록 할게요. 도착했습니다. 이비인후과 문해야 되고 지하라고 하던데 어디로 가야 되지? 지하 여기 있네. 문 열려있다. 지금 도착했습니다. 침대 있고 손 씻을 수 있는 음수대도 있고 휴지통, 사물함도 다 배치되어 있어요. 의자도 있고 이건 카메라 같고 한 10분 뒤에 와서 뭐 기계들 부착한다고 하니까 좀 기다려 보도록 하겠습니다. 한 6시간 동안 이제 잠을 자면서 측정을 한다고 하고 그 이상 잘 수 있다고 하니까 푹 자야겠습니다. 너무 쪼이거나 답답하면 말씀하시면 되시고요. 네, 오늘 수면다운 검사 진행을 할 건데 아까 설명드린 대로 검사 시간은 저희가 보통 6시간 정도 진행을 할 거고요. 4시간 이상 주무시면 결과 나오는데 크게 문제는 없으세요. 시작되면 주무실 텐데 오늘 특별히 뭐 하실 건 없고 잠만 잘 주무시면 됩니다. 혹시 수면제 받아오셨어요? 네, 가져왔습니다. 네. 그 수면제는 저희가 이제 오늘 잠을 주무셔야 되는데 못 잘 때를 대비해서 일단은 그 여분으로 받으신 거고요. 잘 주무시면 드실 일 없고 크게 문제될 건 없고요. 그리고 약은 모든 약에는 부작용이 있어요. 살이 찌면 코를 볼 수도 있나? 그럼요. 완벽한 전문가는 아니라 제가 아는 범위에서 자신있게 설명드릴 수 있는 거는 코를 볼 때 살이 찌면 훨씬 심하게 볼 수 있어요. 그죠? 제가 한 20살 때까지는 코를 안 골았거든요. 근데 제가 양악 수술 한번 했었는데 그거 이후로 좀 살이 찌면서 이제 코골이가 좀 심해졌어요. 살은 확실히 코골이하고 영향이 있고요. 살 좀 빼면 그거는 좀 하시다가 살을 뺐으면 빼면 확실히 더 골진 않고 덜 골 확률이 높아요. 자, 일어나 보실게요. 기부착은 다 끝나셨습니다. 너무 쪼이거나 답답하진 않으세요? 네. 괜찮아요? 네. 조금 앉아 계실게요. PC 연결하고 검사 바로 시작하겠습니다. 알겠습니다. 네. 자, 머리 이쪽으로 누워 보실게요. 자, 검사 시작되면 불을 꺼드릴 거고요. 지금부터 이제 주무시면 되시고 불편하면 언제든지 연락 주시고요. 제가 검사 연결 확인 후에 검사 바로 진행하겠습니다. 주무시면 돼요. 이제 자면 되는 거예요? 네, 연결은 다 되셨고요. 혹시 의자 좀 가까이 당겨줄까요? 네. 지금 4시 반이에요. 잠이 좀 잘 안 와서 여기에서 검사를 마치고 집으로 가려고 합니다.
괜찮아요. 그거. 지금 집에 돌아가고 있는 중이고 검사는 무사히 잘 마쳤습니다. 좀 장소가 좀 낯설다 보니까 중간중간 좀 많이 깼고 꿈도 꿨어요. 꿈을 자주 꾸는 것 같아요 진짜. 안녕하세요. 어제 이제 수면 검사를 받고 이제 집에 돌아와서 진짜 푹 쉰 것 같아요. 진짜 장소가 바뀌니까 좀 잠을 제대로 못 잔 것 같아서 많이 피곤하더라고요. 바로 5시간 또 풀로 푹 자고 일어나서 카메라를 켜게 됐어요. 검사 같은 경우는 좀 간단했어요. 검사 기간은 한 일주일에서 한 10일 정도 걸린다고 하고요. 자신이 좀 잘 잘 수 있다 그렇게 느낀다고 하면 그냥 가서 자면 될 것 같고, 만약에 이제 뭔가 이제 불편해서 잠을 못 잘 것 같다 그런 분들은 이제 수면제를 이제 먹으라고 이제 수면제를 미리 사둬요. 저도 이제 사뒀고 혹시 모르니까 이 점 이제 생각하면서 검사를 진행하면 될 것 같습니다. 저는 7일이나 10일 뒤에 이제 전화를 받고 다시 한번 병원에 가서 검사를 받도록 하겠습니다.